हाई गैस वीडियो स्मार्ट विनोद व्लॉग्स यूट्यूब चैनल मंथली इनकम कंप्लीट कैलकुलेट सो मन की ऑलरेडी तेलुसु कदा स्मार्ट विनोद व्लॉग्स अनेवी सो डेली डेली रूटीन व्लॉग्स अंड एग्रीकल्चर रिलेटेड व्लॉग्स उंटायनी सो वील की प्रत्येक यूट्यूब टू चैनल्स उन्नायन्नमाट फर्स्ट एंटे स्मार्ट विनोद व्लॉग्स अनि अंड रेंडोदे स्मार्ट भारती व्लॉग्स अनि सो मन की चला चाल मे आलरे कदा यूट्यूबर्स चला पापुलर सो वीलू चाल इनकम से ने आंतनि सो मन की वाले करेक्टेना रियालिटी एंत दाक कंपलसरी वाले दाक सो अदारे अंटे सो यूट्यूब मनी एला कैलक्युलेट अलगे वील के एंतोस एक्सप्लेन इधने यूट्यूब डेटा ने एनलाइज अंत का नीन वाल पर्सनल डेटा का यूट्यूब यूट्यूब कम्युनिटी गाइडलाइंस प्रकार यूट्यूबर्स डेटा ने मन एनलाइज चेयोच्चु अंत का मन वाल बैंक डीटेल्स वाल एटीएम कार्ड डीटेल्स अलावे मन प्राइवेट डेटा ने डिस्कस कदा अंड अट द सेम टाइम नीन वीडियो चेयर मेन रीजन एंटे सो मन की मोटिवेशन वस्तु अंटे यूट्यूबर की एंत मनी वस्तानी अट्ठ द सेम टाइम एवरना यूट्यूबर अव्वाले मोटिवेशन रासम अट द सेम टाइम ऑब्वियसली वीडियो की एना व्यूस वस्ते मनी वस्तु कदा सो मन की रे चल कंप्लीट इनकम एंत कंप्लीट लाइफ प्रूफ्स तो एक्सप्लेन यूट्यूबर की यूट्यूब नीचे मनी एला वस्तोस एक्सप्लेन सो मन की यूट्यूबर बेसिक यूट्यूब नीचे मनी यूट्यूब ऐड्स द्वारा वस्तम अटे यूट्यूब व्यूस मेद का यूट्यूब लाइक्स मेद का अलगे यूट्यूब कामेंट्स मेद डिपेंड उन्मा कंप्लीट यूट्यूब ऐड्स मेद डिपेंड सो ऐड्स अने देन वस्ताई व्यूस वस्तने वस्ताई काबट्टे व्यूस एक्वस्ते मनी एक्वस्तम कंप्लीट व्यूस अदे मन की वीडियो व्यूस इज डायरेक्टली प्रोपोर्शनल टू द इनकम दट यू गॉट फ्रम द यूट्यूब सो ने मन की यूट्यूब व्यूस एक्वस्ते यूट्यूब ऐड्स एक्वस्ते यूट्यूब ऐड्स एक्वस्ते यूट्यूब मनी एक्वस्तम सो अंत का यूट्यूब यूट्यूब मनी देन मेद डिपेंड अवदे यूट्यूब सब्सक्राइबर्स काउंट मेद डिपेंड अवदु अलगे यूट्यूब लाइक्स मेद डिपेंड अवदु एट द सेम टाइम यूट्यूब कामेंट्स मेद कूडा डिपेंड अवदम सो मन की यूट्यूब ऐड्स अनि चेप्पानु कदा सो यूट्यूब ऐड्स अनेवी टाइप्स उंटायि फोर टाइप्स आफ् ऐड्स उंटायि अवि एंटंटे प्री रोल ऐड सो मीरु ऑलरेडी चाला सार चूसि उंटारु वीडियो की फस्ट वच्चे ऐड अंड सेकंड एंटंटे मिड रोल ऐड अंटे वीडियो की मध्यलो वच्चे ऐड अन्नमाट अंड थर्ड एंटंटे ओवरले ऐड अनि चेप्पि ओन्ली डेस्कटॉप अंटे लैपटॉप्स लोने वस्तुंदि अदि स्मॉल कार्ड रूपंलो उंटुंदि అది అట్ ద సేమ్ టైం పోస్ట్ రోల్ యాడ్ అంటే ఏంటంటే అది వీడియోకి లాస్ట్ వచ్చే యాడ్ అండ్ మీకు ఆల్రెడీ చెప్పాను కదా యూట్యూబ్లో టూ టైప్స్ ఆఫ్ వీడియోస్ ఉంటాయి మెయిన్గా ఒకటి ఏంటంటే యూట్యూబ్ నార్మల్ వీడియోస్ అండ్ అలాగే యూట్యూబ్ లైవ్ స్ట్రీమ్ వీడియోస్ అండ్ అట్ ద సేమ్ టైం యూట్యూబ్ నార్మల్ వీడియోస్లో బిలో 8 మినిట్స్ అండ్ అబో 8 మినిట్స్ వీడియోస్ అని ఉంటాయన్నమాట అంటే ఒక వీడియో 8 మినిట్స్ కన్నా తక్కువ ఉంటే ఓన్లీ త్రీ టైప్స్ ఆఫ్ యాడ్సే డిస్ప్లే అవుతాయి ఏంటంటే ప్రీ రోల్ ఓవర్లే యాడ్ అండ్ పోస్ట్ రోల్ యాడ్ అంతేగాని మిడ్ రోల్ యాడ్ అనేది డిస్ప్లే అవ్వదు అబో 8 మినిట్స్ అంటే ఒక మిడ్ రోల్ యాడ్ అంటే వీడియోకి మధ్యలో వచ్చే యాడ్స్ డిస్ప్లే అవ్వాలంటే ఆ వీడియో యొక్క లెంత్ 8 మినిట్స్ కన్నా ఎక్కువ ఉండాలన్నమాట సో అందుకని 8 మినిట్స్ కన్నా ఎక్కువ ఉన్న వీడియోస్కి కొంచెం మనీ ఎక్కువ వస్తుంది 8 మినిట్స్ కన్నా తక్కువ ఉన్న వీడియోస్తో కంపేర్ చేసుకుంటే सो अट द सेम टाइम मन की यूट्यूब लाइव स्ट्रीम वीडियोस मनी चला तक एंकंटे याड्स चला तक काकते यूट्यूब लाइव स्ट्रीम सूपर चैट ऑप्शन उ सो अभी मन की कंप्लीट मन की अनवसर एंकंटे मन की डेटा मन को सो मन एनलाइज कंप्लीट बेस्ड ऑन व्यूज काबी सो मन की यूट्यूब लाइव स्ट्रीम की कुछ मनी तक अंड अट द सेम टाइम कुछ क्रोतगा इप्ड रीसेंट वे यूट्यूब शॉर्ट्स यूट्यूब शॉर्ट्स वाल मन की यूट्यूब क्रिएटर्स मनी एम रावे एंकंटे यूट्यूब शॉर्ट्स मेद ऐड्स एमी डिस्प्ले अवते रीसेंट यूट्यूब एम चेसे $100 पर् मंथ अंत $100 यूट्यूबर्स की एवरते यूट्यूब शॉर्ट्स वाली की अंत अंदर की का कोई एक्व यूज रहा यूट्यूब शॉर्ट्स कुछ बहुत फेमस अने वाली की ने की $100 बोनस कोनम मन की कंप्लीट यूट्यूब नीचे वे मनी
అది యూట్యూబ్ నుంచి వచ్చే మనీ వేసివి. అట్ ది సేమ్ టైం మనకి యూట్యూబ్ నుంచి కాకుండా మనకి మన యూట్యూబ్ క్రియేటర్స్ ప్రమోషన్స్ కూడా చేస్తూ ఉంటారు కదా, సో అది కూడా మనకి అనవసరం. ఎందుకంటే అది కంప్లీట్గా దేర్ పర్సనల్ అన్నమాట, మనం అది టచ్ చేయడానికి వీల్లేదు. కాకపోతే యూట్యూబర్స్కి యూట్యూబ్ ప్రమోషన్స్ నుంచి కూడా చాలా మనీ వస్తుంది. అట్ ద సేమ్ టైం నేను ఈ వీడియోలో కూడా చిన్న ప్రమోషన్ చేస్తున్నాను. ఈ ప్రమోషన్ వల్ల నాకేం మనీ అవ్వలేదు, కాకపోతే ఈ అప్లికేషన్ యూజ్ చేయడం వల్ల నాకు కొంచెం ప్రాఫిట్ వస్తుంది. సో బేసిక్గా ఈ అప్లికేషన్ ఏంటంటే అలిస్ బ్లూ అని చెప్పి, ఇది ఒక స్టాక్ మార్కెట్ కంపెనీ అన్నమాట. సో ఈ కంపెనీ యూజ్ చేసుకుని మీరు ఫ్రీగా డీమార్ట్ అకౌంట్ క్రియేట్ చేసుకోవచ్చు, అట్ ద సేమ్ టైం ట్రేడింగ్ కూడా చేసుకోవచ్చు. సో ఇది చాలా రిలయబుల్ అండ్ జెన్యున్ అప్లికేషన్ అయితేనే నేను ప్రమోట్ చేస్తాను. ఇది వెరీ జెన్యున్ అప్లికేషన్. సో ఎవరికైతే మీలో ట్రేడింగ్ అలవాటు ఉందో ఈ అప్లికేషన్ ఖచ్చితంగా యూజ్ చేయండి. ఎందుకంటే అన్నట్లకంటే తక్కువ కమిషన్ తీసుకుంటారు వీళ్ళు, సో మీకు ప్రాఫిట్ ఎక్కువ ఉంటుంది. సో వెరీ జెన్యున్ అప్లికేషన్. సో మనకి ఈ వీడియో యొక్క డిస్క్రిప్షన్ బాక్స్లో లింక్ ప్రొవైడ్ చేశాను, మీకు ఎవరికైతే ఇంట్రెస్ట్ ఉందో వాళ్ళు క్లిక్ చేసి డౌన్లోడ్ చేసుకుని ప్రాసెస్ చేసుకోవచ్చు, అకౌంట్ క్రియేట్ చేసుకోవచ్చు. అండ్ సో లెట్స్ కమ్ టు ద వీడియో. సో మనకి వీడియోలో ఒక యూట్యూబ్లో నుంచి 100,000 వ్యూస్ వస్తే మనీ ఎంత వస్తుందో ఎక్స్ప్లెయిన్ చేస్తాను. సో 1K వ్యూస్కి మనీ ఎంత వస్తుందో, సో మనకి బేసిక్గా నార్మల్ వీడియోకి 1K వ్యూస్కి 50 రూపీస్ అన్నమాట. సో $0.8 వస్తే మినిమల్గా చెప్తున్నాను, అంటే ఫిక్స్డ్ కాదు, మినిమం చెప్తున్నాను నేను. చాలా వరకు ఎక్కువ వస్తుంది, దీనికన్నా చాలా ఎక్కువ వస్తుంది. అండ్ అట్ ద సేమ్ టైం లైవ్ స్ట్రీమ్కి ఎంత వస్తుంది అంటే $0.3, అంటే 20 రూపీస్ వస్తుంది అన్నమాట. సో నేను కాలిక్యులేట్ చేసేది మినిమల్, ఎందుకంటే మనం మినిమం కాలిక్యులేట్ చేసుకోవడం మనకి ఫస్ట్ థింగ్ కదా. సో మినిమం కాలిక్యులేట్ చేసుకోవడానికి చెప్తున్నాను కాబట్టి 1K వ్యూస్కి 50 రూపీస్ అన్నమాట. 50 రూపీస్ కూడా ఏంటంటే యూట్యూబ్ కమిషన్ తీసుకుంటుంది అన్నమాట యూట్యూబర్స్ ఇన్కమ్ మీద. నేను యూట్యూబ్ కమిషన్ తీసుకోకముందు చెప్తున్నాను నేను, అంటే 1K వ్యూస్కి యూట్యూబ్ కమిషన్ తీసుకోకముందు 50 రూపీస్ అని చెప్తున్నాను కదా. సో ఈ స్మార్ట్ వినోద్ వ్లాగ్స్ యొక్క మంత్లీ వ్యూస్ చూద్దాం, యూట్యూబ్ నుంచి మంత్కి ఎన్ని వ్యూస్ వస్తున్నాయో. సో మనకి 2 ఛానల్స్ ఉన్నాయి కదా, సో ఫస్ట్ ఛానల్ నుంచి మనకి వ్యూస్ ఎలా వస్తున్నాయో చూపిస్తాను. సో 4.15 మిలియన్ వ్యూస్ వచ్చాయన్నమాట లాస్ట్ 30 డేస్లో, అంటే లాస్ట్ మంత్కి ఎంత వచ్చాయి అంటే 4.15 మిలియన్ వ్యూస్. అండ్ సెకండ్ ఛానల్కి ఎంత వచ్చిందంటే 2.625 మిలియన్ వ్యూస్ అన్నమాట. సో మనకి ఇక్కడ వ్యూస్ మనకి చూసుకున్నట్లయితే చూసారు కదా. సో అట్ ద సేమ్ టైం మనకి వీడియో టైప్ ఏంటి, నార్మల్ వీడియోస్ కదా, లైవ్ స్ట్రీమ్ కాదు. అండ్ అట్ ద సేమ్ టైం షార్ట్ వీడియోస్ కూడా చేయరు, ఓన్లీ నార్మల్ వీడియోసే కదా అప్లోడ్ చేసేది. అండ్ మనకి ఇన్కమ్ ఎంతని చెప్పాను, నార్మల్ వీడియోస్కి 1K అంటే 1,000 వ్యూస్కి 50 రూపీస్ అన్నమాట యూట్యూబ్ కమిషన్ తీసుకోకముందు. ఎందుకంటే యూట్యూబ్ కమిషన్ తీసుకుంటుంది అన్నమాట యూట్యూబర్స్ ఇన్కమ్ మీద. సో ఇది ఏంటంటే 1K వ్యూస్కి 50 రూపీస్ అనేది యూట్యూబ్ కమిషన్ తీసుకోకముందు. అండ్ మనకి ఇక్కడ చూద్దాం. సో ఈ డేటా బేసిస్ని కాలిక్యులేట్ చేసుకుంటే మనకి వ్యూస్ ఎంత వస్తున్నాయి, 4.15 మిలియన్ అంటే 1 మిలియన్ ఈజ్ ఈక్వల్ టు 1000K కాబట్టి 4,150K. అండ్ అట్ ద సేమ్ టైం సెకండ్ ఛానల్కి 2,620K. అండ్ మనకి 1K 50 రూపీస్ కదా. అండ్ మనకి ఇక్కడ కాలిక్యులేట్ చేసుకుంటే ఇంటూ ఫిఫ్టీ చేసి కాలిక్యులేట్ చేస్తే ఫైనల్ అమౌంట్ కింద స్మార్ట్ వినోద్ బ్లాగ్స్ యూట్యూబ్ ఛానల్ నుంచి 2,07,000 రూపీస్. అండ్ అలాగే సెకండ్ ఛానల్ ఉంది కదా, సెకండ్ ఛానల్ నుంచి 1,31,000 రూపీస్ వస్తున్నాయి అన్నమాట. సో ఏదైతే వచ్చిందో ఇవన్నీ మనకి యూట్యూబ్ కమిషన్ తీయక ముందు, అంటే యూట్యూబ్ కమిషన్ తీయక ముందు వచ్చిన అమౌంట్ ఇది. సో మన యూట్యూబ్ కమిషన్ అని చెప్పాం కదా, అది ఎంత వస్తుందో, యూట్యూబ్ ఎంత తీసుకుంటుందో కూడా ఎక్స్ప్లెయిన్ చేస్తాను. సో మనకి ఇంపార్టెంట్ థింగ్ ఏంటంటే యూట్యూబర్స్ ఇన్కమ్ మీద 45% షేర్ తీసుకుంటుంది అన్నమాట. సో ఈ 45% షేర్ యూట్యూబ్కి వెళ్ళిపోతే ఓన్లీ 55% మాత్రమే యూట్యూబర్స్కి వస్తుంది. సో ఫర్ ఎగ్జాంపుల్ 100 రూపీస్ వస్తే యాడ్స్ నుంచి, ఒక అందులో యూట్యూబ్ ఏమో 45 రూపీస్ తీసుకుని ఓన్లీ 55 రూపీస్ మాత్రమే యూట్యూబర్స్కి ఇస్తుంది అన్నమాట. సో ఒకసారి మనం చూసుకున్నట్లయితే ఈ షేర్ ఈ ఏదైతే షేర్ ఉందో ఆ షేర్ తీసేస్తే మనకి ఫైనల్ అమౌంట్ ఎంత వస్తుందంటే మనకి బోత్ ఛానల్స్ రెండు ఛానల్స్ నుంచి, సో మనకి ఆల్రెడీ కాలిక్యులేట్ చేసాం కదా ఎంత వస్తుందని చెప్పి. సో మన బోనస్ అదే షేర్ తీసేస్తే, అంటే యూట్యూబ్ షేర్ తీసేస్తే, షేర్ ఎలా తీస్తామంటే .55 చేస్తే మనకి యూట్యూబ్ షేర్ అనేది తీసేసినట్టు అవుతుంది. సో మనకి ఫైనల్ అమౌంట్ ఎంత వస్తుందంటే స్మార్ట్ వినోద్ బ్లాగ్స్ నుంచి 1,14,000 రూపీస్. అండ్ సెకండ్ ఛానల్ నుంచి ఏమో 72,000 రూపీస్ అన్నమాట. సో మనకి టోటల్ కాంబినేషన్ ఎంత వస్తుందంటే 1,86,000 రూపీస్, అంటే 1.8 లాక్ రూపీస్ అన్నమాట స్మార్ట్ వినోద్ బ్లాగ్స్ యూట్యూబ్ మంత్లీ ఇన్కమ్. సో ఇక్కడ మెయిన్గా గుర్తుపెట్టుకోవాల్సింది ఏంటంటే
యూట్యూబ్ మనీ అనేది స్టేబుల్ కాదు. సో నెక్స్ట్ మంత్ దీనికి డబల్ రావచ్చు, లేకపోతే దీంట్లో సగం కూడా రావచ్చు. సో చెప్పలేము. సో కాకపోతే ఇక్కడ ఏంటంటే ఇదైతే ఈ మంత్కి అయితే కంపల్సరీగా దీనికన్నా ఎక్కువ వచ్చింది, కానీ తక్కువ అయితే 100% రాదు, ఎందుకంటే మనం మినిమంగా కాలిక్యులేట్ చేసాం కాబట్టి. సో మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, నచ్చకపోతే డిస్లైక్ చేయండి. సో థ్యాంక్స్ ఫర్ వాచింగ్, కన్సిడర్ సబ్స్క్రైబింగ్. స్టే హార్ష్.